আসসালামু আলাইকুম। পটভূমি সিলেট যে চ্যানেলটা, চ্যানেলর পক্ষ থাকি আমি আরিফ। কিতা খবর, আছইন নি ভালা? সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমি আইলাম একটা নিউ ভিডিও লইয়া। তো আমি সব সময় নিউজর ভিডিও ছাড়ার চেষ্টা করি, বাট যেগুলা আমি পাই ইনশাআল্লাহ আমি তুলিয়া ধরার চেষ্টা করি। সম্মানিত ভিউয়ার্স, যারা সাবস্ক্রাইবার করছইন তারা ধন্যবাদ, আর যারা করছইন না সাবস্ক্রাইব করে পাশে থাকা বেল আইকনটা বাজাই দিবা। তো সম্মানিত ভিউয়ার্স, আমি আইছি, দুঃখর বিষয়টা হইছে আমার যে পেজে একটু হালকা প্রবলেম হইছে, বাট অন্য কোনো ভিডিও বা কিচ্ছু করা যাইতো না, অফ আছে। এক মাস পরে পরবর্তীতে আমি আবারও চালু করবো বা এর বিগত আগেও করতাম পারি। সম্মানিত ভিউয়ার্স, তো যারা আমার পেজে লাইক ফলো করবা, ইটা করা যাইব, সমস্যা না, লাইক ফলো করবা, like comment share সব কিছু করবা। আমার ইউটিউব চ্যানেলও সাবস্ক্রাইব করো, পাশে থাকা বেল আইকনটা ক্লিক করবা, নতুন নতুন ভিডিও ছাড়লেও আপনারা সবার আগে পাইলিবা। তো সম্মানিত ভিউয়ার্স, আমার যে ভিডিও ছাড়ার সাথে সাথে লাইক করবা, কমেন্ট করবা, ভিডিও কিলা হইছে, ভিডিওর মতামতটা জানাইবা কমেন্ট বক্সে। অনেক সময় কমেন্ট বক্স বন্ধ থাকে, অফ থাকে, তো ভিউয়ার্স আমি comment box on করিয়া দিব, কমেন্ট করতে পারবা। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আর আমি কিছু কওয়ার, অনেক পরিমাণে গরমও দেয়। সম্মানিত ভিউয়ার্স, আর আমি তা লম্বা করতাম চাইরাম না। তো এই আছিল, তো সবাই ভালো থাকবা, সুস্থ থাকবা। আর আমি আবারও কইরাম, আমার ইউটিউবে সাবস্ক্রাইব করবা, পাশে থাকা বেল আইকনও ক্লিক করবা। সম্মানিত ভিউয়ার্স, এই আছিল আমার এই ভিডিওটা। সব ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।